క్రిస్టల్, కొన్నిసార్లు ట్యాప్ క్లాసులు చేస్తుంటే నాకు చాలా అలసటగా ఉంటుంది. నా పాదాలకు బాగా చెమట పట్టిపోతుంది. ఇక నేను భరించలేను. సరే, చింతించకండి. ఎలాంటి ఇబ్బంది లేకుండా మీ ట్యాప్ షూస్ తీసేయండి. ఇది మిమ్మల్ని మసాజ్కి తీసుకెళ్తుంది. క్రిస్టల్, ఇది మంచి ఆలోచన అని నీకు అనిపిస్తుందా? అవును, నా సోదరి. ఓహ్ సరే. అదిగో, అదిగో అక్కడ ఉంది. మీరు నాకు మసాజ్ చేయగలరని ఆశిస్తున్నాను. అవును, మీనా, నేను నీ పాదాలకు మసాజ్ చేస్తానని ఆశిస్తున్నాను. చక్కని మసాజ్, క్రిస్టల్. ధన్యవాదాలు.